พี่น้อง ซุมเจ้าจำผลงานเพลงชีวิตเมียเศร้าได้บ่ อุ้ย ดังจังเด้อ บางปีที่แล้วนี่นะ เสียงคนลือทุกแลงเช้า ว่าข้อยเป็นเมียเศร้า พวกทหารฝรั่ง ก็แล้วแต่เขา เฮานี่มีสตังค์ บ่ฮู้อิหยังก็พากันเว้าไปนั่นแหละ อุ้ย คนมาร้องกันถล่มทลายพี่น้อง มื้อนี้เฟซของน้องพราว ภัทรวดี มาโผล่หน้าข้อยแหม อ้าว คิดฮอดคิดถึงแต่โดนบ่ได้ พราว ภัทรวดี ซุมื้อนี้ไปอยู่นำไหทองคำพี่น้อง ฟีดเอามาผ่านหน้าข้อย ย้อนว่าอันลาวจบ ม.6 จบ ม.6 จากโรงเรียนวรราช เอา อุ้ย ข้อยเลยเข้าไปส่องชีวิตลาว ข้อยเห็นลาวร้องเพลงเมียเศร้า ก็แม่นลาวเรียนมหาลัย ก็แม่นว่าเข้าใจว่าลาวทำงานอะไรทำไมล่ะเนาะ ใส่ชุดเมียเศร้าก็ โอ้ย จะแม่นคือไห้ คือผู้หญิงกลางคืนน่ะ โอ้ย เฮ็ดได้สมบทสมบาท จังซี้ล่ะ ชีวิตศิลปิน ความจริงเพิ่งจบ ม.6 ถ่ายรูปตอนจบ ม.6 พี่น้องว่าจบแล้วนะ ว่าซั่นว่านั่นน่ะ โอ้ย เป็นตาฮัก เป็นตาแพง เป็นตาแยง เป็นตาเบิ่ง ลาวดังจากผลงานเพลงเมียเศร้า พี่น้อง ไปสมัครหมอลำไอดอลซีซั่น 1 พร้อมกับออฟ สุรพล แล้วเฮียหน่อยนั่นให้ร้องเพลงเมียเศร้าในการประกวด แต่ตอนนั้นก็บ่ปังบ่ดังปานใด บัดนี้มาร้องลงติ๊กต็อก พะนะว่าชีวิตลาวเปลี่ยนย้อนลงติ๊กต็อก พะนะว่า อุ้ย คนเบิ่งถล่มทลาย เอา ข้อยสิให้ลาวเบิ่งว่าคลิปต้นกันเหตุ ต้นเหตุการดังมาจากคลิปนี้ เสียงคนลือกันแลงเศร้าว่าน้องเป็นเมียเศร้า พวกทหารฝรั่งกันแล้วแต่เขา เฮานี่มีสตังค์ เขาบ่ฮู้อิหยังก็พากันเว้าไป นี่ละ ลาวอัดส่ำนี่ละ ลงติ๊กต็อก โอ้ย ดังถล่มทลาย จากนั้นก็เลยได้ไปอัดลงยูทูบ ลงยูทูบคนดูสนั่นปั่นผืน ยอดวิวทั้งสิ้น 52 ล้านวิว ปู้นน่ะ จากนักร้องโนเนม ไม่มีเนม ไม่มีชื่อมีเสียง คนดู 52 ล้านวิว พี่น้องเอ๋ย ในติ๊กต็อกอีก 14 ล้านวิว โพดโพบักโมบักแตงบักอือบักโตน เฮ็ดให้ชีวิตลาวมีการเปลี่ยนแปลงอย่างมากมาย พี่น้องเอ๋ย สุดท้ายแล้ว ลาวก็ไปซบอกของอาจารย์ประจักษ์ชัย ไหทองคำ อาจารย์ประจักษ์ชัยก็ โอ้ย เบิ่งแยงลูกเต้าดีหลาย แล้วก็ขอบคุณอาจารย์ประจักษ์ชัย ชีวิตหนูเปลี่ยนแปลงก็ย้อนอาจารย์ เคารพนับถืออาจารย์ พะนะว่าอาจารย์ก็ป้อนงานให้เนาะ ไปนั่นไปนี่ มีซิงเกิลไปของเป็นของเจ้าของ บัดนี้ คันบ่สานต่อมันก็สิเงียบไปซื่อๆ ดี ได้มาอยู่กับไหทองคำนี่ล่ะ อาจารย์ก็ป้อนงานให้ได้ไปแสดงทั้งพุ้นทั้งพี้ โอ้ย ก็ได้เงินได้คำ พ่อแม่อยู่เบื้องหลังก็ดีอกดีใจ เบิ่งย่าเพิ่นนับเงิน นับเงินทิปหน้าฮ้านเนาะ ดีใจหลาย หลานก็ว่าให้อยู่นับเงินไปโดนๆ เด้อ ปู่กับย่า พะนะว่านั่นน่ะ ออกรถตั้งแต่สมัยเป็นนักเรียนมัธยมคันบักใหญ่ เก่งบ่ขาดสั้น ซุมเจ้าว่านั่น ออกรถคันบักใหญ่ ข้อยนี่ โอ้ย เฮ็ดงานจนหัวหงอก ผู้ใดจั่งได้รถ อันนี้เขาเจ้าอยู่นักเรียนมัธยม เขาเจ้าก็ออกรถแล้ว พี่น้องเอ๋ย แล้วก็ขอบบุญขอบคุณอาจารย์ประจักษ์ชัย ที่ให้ชีวิตหนูเปลี่ยนแปลง พะนะว่า แต่อีกอย่างหนึ่งก็ต้องยอมรับว่ามาจากผลงานของหนูนั่นแหละที่ร้องเพลงอันเมียเศร้า ลาวเคยไปออกรายการหลายรายการ เขาก็นำว่าเพลงเมียเศร้านี่ต้นฉบับแม่นผู้ใด ต้นฉบับนี่เป็นของมหาวิทยาลัยราชภัฏเลย เขาเจ้าเฮ็ดศิลปะนิพนธ์ในการจบพี่น้อง คนแต่งนั่นครูกุ้ง จตุรงค์ ปัจจุบันนี่ก็เป็นครูพี่น้อง คนร้องนั่นครูดวงฤทัย คนรอบเรียบเรียงเสียงนั่นครูอาทิตย์พี่น้อง สองท่านนี่เป็นอาจารย์อยู่มหาวิทยาลัยขอนแก่น เฮ็ดตั้งแต่เขาเจ้าเป็นน้อยเป็นหนุ่ม โอ้ย เขาเจ้าเก่งกะย้อนเขาเจ้าได้เป็นครูบาอาจารย์อยู่มหาลัยพี่น้อง แต่ว่าลิขสิทธิ์นี่เป็นของมหาวิทยาลัยราชภัฏเลย ถ้าใครอยากคอฟเวอร์ก็ไปทักไปที่มหาวิทยาลัยราชภัฏเลย พะนะว่านะ เขาเจ้าเว้ากันที่ช่วงมันดังๆ แต่ช่วงนี้ก็มันก็ตามกระแสเนาะ มันก็เวลาผ่านไปมันก็ยุบลงแหน่จักหน่อยแล้วล่ะ แต่ก็มาเว้าเรื่องน้องพราว ภัทรวดี มันผ่านหน้าฟีดข้อยก็ได้ไปส่อง บัดใดลาวเพิ่งเรียนจบมัธยมซะเด้เนี่ย ไปอยู่กับอาจารย์ประจักษ์ชัย ไหทองคำ โอ้ย ซอยพ่อขาย ปลาร้าก็เป็น โฆษณาปลาร้าไหทองคำก็เป็น มื้อจบเอาปลาร้าไปหาแจกครูบาอาจารย์ ขอบคุณค่ะ ขอบคุณค่ะ เอาปลาร้าครูประจักษ์ชัยมาแจก เป็นตาฮักแพงตาแพง เป็นตาแยงเป็นตาเบิ่ง สิเข้ามหาลัยแล้ว ไก่ฮุ่งเฮียงเหลียงเหลี่ยมไปหน้าเด้อ อีหล่าเอ้ย ให้ค้ำคูณเพิ่มพูนไพศาลบริวารพร่ำพร้อมคนน้อมนับถือ เงินคำอย่าได้ขาดมือขาดถงขาดไถ่ ให้ได้อยู่บ้านหลังใหญ่ปราสาทขึ้นปราสาทคำ ข้อยข้าแห่นำเป็นหมื่นเป็นแสน ใส่คอใส่แขนสุดแขนสุดศอก ผู้ข้าสิบอกให้เจ้ามีอายุวรรณังสุขังพลังเด้อ จิตเงินให้ไหลมากอง จิตทองให้ไหลมาเข้า ล้นกระเป๋าอึ้งตึงอึ้งตึง เงินไปแสดงทางใดกัน เอฟซีมาหลายๆ เงินคำแก้วไหลมาปานน้ำแกง ไปแสดงทางใดแท้คนแตกจนล้นอังสนาม พราว ภัทรวดี หรือพราวไหทองคำ เสียงอึ่งคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ